อย่าเด้อ โอ้ ตัวเป่งๆ นี่ มาเบิ่งก่อนว่าสาวโนสิหมานพี่น้อง หรือว่าหมานแต่ขัว เมื่อยเด้อพี่น้อง หมานขัว โอ้โห กำลังขึ้นมา รู้สึกว่าเป็นตัวเขียว โอ้ โอ้ สิหลุดละ โอ้ อ้า อย่างน้อยนึงเกือบหลุดพี่น้อง นะ นี่ มึงรู้ป่ะนี่ ตัวใหญ่อีหลี แล้วก็แหย่เอา แหย่เอาเลย ซ่ำนี้ก็หลายเติบแล้วเนาะ โอ้ พุ่น หลายได้ซ่ำนี้สิ เอา กราบทักทายสบายดี แล้วก็สวัสดีพี่น้องทุกคน พบพ้อกันคือเก่าคือเดิมพี่น้องกับบ่าวคำสูน มื้อนี้ก็ยังบ่ทันได้ขึ้นป่าขึ้นดงเลยพี่น้องเอ้ย ยังอยู่บ้านอยู่นะ ยัง ตอนเช้านี่ก็มาหาอยู่หากินคือเก่าเนาะ มาหาอยู่หากินพี้ละ อยู่ทุ่งนา อยู่เดิ่นเลี้ยงงัวเลี้ยงควายพี่น้อง เพราะว่าฮอดฤดูกาลแล้ว ฤดูกาลนี้เป็นฤดูกาลที่ เขาเอิ้นว่าตัวอ่อนแมงตะโอดนะ มันใหญ่แล้ว เดี๋ยวสิหาแนวเกาะก่อน นี่ แนวเกาะ เดี๋ยวเราสิเอาอันนี้เกาะนะ เอาหนามหวายนี่ โอ้ เครือยาวเติบเลยนี่ สิตัดเอาหมดเครือนี้เลย เป็นอันแหย่ สิบ่ได้มัดยางกับติ้วใส่นะ นี่ สิตัดเอาครับ พี้เลยนี่ เพราะว่าอันนี้มันก็ยาวอยู่แล้ว แหย่นี่น่าจะสุดหูอยู่ เดี๋ยวสิตัดเอาก่อน เอาตัวนี้เลย สองอันพอดี โอ้ มีดก็คมขนาด ของใหม่ ความยาวมัน พี่ 2 เมตร เดี๋ยวรีดหนามมันออกก่อน รีดหนามมันออก จ่งไว้ตั้งแต่ทางบ่อนเกาะที่เราจะเกาะพุ้นนะ จ่งไว้ทางปลายมัน แล้วก็เอาไปแหย่ ระวัง ระวังหนามทิ่มมือ แต่ละปีต้องได้มาเกาะตลอดนะพี่น้อง เพราะว่ายามนี้นะมันแซ่บ หนังมันนะ ป่นใส่หวายก็แซ่บ คั่วกินก็แซ่บนะ ฮอดฤดูกาล ต้องได้มา จ่งไว้ประมาณนี้ ตัดออก จ่งไว้ทางปลายมัน พอ ได้หนึ่งแล้ว ตัวซ่าหลายนะ ยอมปากบ่าวบอสมา เป็นยามเลย หาก็ได้มา สบายดี หากิน สบายดี FC ทุกคน เนี่ย ระวังเด้อ เฮ็ดแบบใหม่ จับมือ เลย แบบใหม่ รุ่นใหม่ รุ่นใหม่ ลองมากัน ลองดู สิเลยฮู้ปะนะ เบิ่งตัวแรก บ่ฮู้ว่าสิหมานหรือบ่พี่น้อง มาแบบด่วนมื้อนี้นะ ฮอดยามมันนะ คึดฮอด บ่มากะ โอ้ คือตื่นแต่ว่า เอาบ่คำสูนถวายดูได้หรือบ่ได้ อ๋อ เบิ่งนี่ คือฟืดๆ แน่ น่าจะหมานอยู่ดอก ติด ติด ติดแท้ นี่ ตัวบ่ใหญ่ปะเด้อ โอ้ หมานเลย ตัวแรกแฮงหมาน หนึ่ง หนึ่งแล้ว ขัวไว้แล้วพี่น้องเอ้ย ตัวขาว แหย่เอา แหย่เอาแล้วเนาะ สบาย ขัวไว้ละ สาวโบนัสเพิ่นบ่ได้มานำ เข้าโรงเรียน คันเพิ่นมานี่บ่ บ่ได้แหย่นำเพิ่นเนาะ เพิ่นยาดแหย่เด้ คือจะคาเนาะตัวนี้ คาหาไม้แล้วนะ ได้อยู่บ่ โอ้ย น้อย โอ้ โพด ตัวน้อย เอาแล้วนะ ฮะ มันแตะนะ เอาก็ไม่ได้กินนะ กินตัวใหญ่นะ เลิกเลย โอ้ เลิกขนาดพี่น้อง หลุดแล้วบัดนี้ หลุดบ่ ยัง ยัง นี่ โอ้ เนี่ย ตัวผู้แล้วนี่ เดี๋ยวตึงไปเลยเนาะ ยังกันฮอดยามตึงบ่ ตื่นบ่ ตื่นอยู่ตัวนี้ แบบมันตึงนะ เด้ นี่ นี่ ตัวนี้ ตัวนี้ นั่นนะพี่น้อง โอ้ ตึงเลยตัวนี้เนาะ แบบนี้ถือว่าสมบูรณ์เนาะ ตึงคักเลยตัวนี้ เดี๋ยวสโนว์แย่ผู้เดียว ข้อยคือสิบ่ได้แย่นำเพิ่นดอก เลย ติดบ่ เบา ติดบ่ ติดบ่ เบาตัวนี้ มา หูมันนี่เลิกเด้ หูมันนี่ แล้วก็ลงไปฮอดน้ำพุ้นนี่ มันลงไปนะ ซุมดินซุมนี่ ได้แล้วบ่ตัวนั้น ยังบ่ ได้แล้วตัวนี้ เออ น้อยนะ ปล่อยตัวนี้ มาปลด เดี๋ยวสิลองเปลี่ยนหม่องนะ อันไหนอันเก่าบ่ อันเก่านี่แหละ เนี่ยแล้วมันบ่ติด นี่พี่น้อง เดี๋ยวไปเดี๋ยวมาไปเห็นเห็ดบดข้าว นี่เสียงนกฮ้อง นี่เราสิบ่มีกับได้เจอพี่น้อง มาละ สีเขียวได้ โอ้ นี่ เอฟซีเบิ่ง แบบนี้แหละ โตใหญ่ๆ แซ่บ อันนี้แหละแซ่บนะ มันเต็มแล้วพี่น้อง เต็มคักแล้วส่ำนี้นะ อ่ะ ไปที่นี่ตัวเลย ลองตัวนี้ แม่นบ่ เพราะว่าตัวนี้มันมีแต่แตะ โน้ น้ำมันเกาะมันแตะนะ จิกมองเพื่อนเลยบ่ของจิก มองพระเจ้าอยู่ที่นั่นแหละ มันก็มาหาใส่ปลาสิ แม่นสั้นโพดบ่นี่ ยังบ่ถึงนะนี่ ป๊าด ตัวจุดชุดไหม คืออยู่บ่ ฟืด บ่เชื่อ บ่ถึงอะ มันสั้น บ่ถึง มันสั้นอยู่ ปะใส่ เอาหูไหม เอาแต่หนัง แต่บ่ฮู้ว่าสิหมานหรือบ่ สองหู อ๋อ เฮียงเดียวเลย อ่ะ มาลุ้นนำสโนว์ สิหมานอยู่บ่ คือสมอยอยู่ ค่ะ ค่ะ หักไม้ มันเป็นน้ำนะ มันเกาะหาไม้นำ บ่เป็นตาแล้ว อ้าว หลุดแล้วพี่น้อง นั่นนี่ แต่ โอ้ ตัวใหญ่เลยนี่แหละ เขียวอีก เสียดาย เสียดายเลย อันใดทุกฮูนี่ว่าได้หลายพี่น้องเอ้ย นะ เอา อันนี้ก็เต็ม แต่ว่ามีฮูใดฮูบ่ได้ หนึ่ง สอง สาม สี่ ห้า หก หกฮูพุ้น โอ้ ทางพุ้นกะโขไว้แล้วนะ อยู่ตามป่า ป่ายางนะ มักอยู่ ต้นยางอ่อนๆ น้อยๆ กำลังส่ำแข้งส่ำขาเนี่ย มักอยู่เท่าใด บ่ได้ดอก เพราะว่ามันซุ่มเด้ ดินมันซุ่ม บ่ได้ ยอมแพ้ ยอมแพ้ละ นี่ ย้ายมาทางพี้ กกไม้ยางแห้งหลาย ขุยมันแห้งหลาย นี่ มองนี่นะ เบิ่ง มีแต่ป่ายาง เล่นสับลาบอยู่พี่น้อง เอา บรรยากาศ สูดอากาศบริสุทธิ์ สุดยอดเลย ฮะ เห็นละ เห็นบ่ เอ้า เบิ่ง มาลุ้น ปอดใหม่ สิมีโตสิมานี่บ่ บ่อนนี้บ่เลิกนะบ่อนเนี่ย พอดีแย่ ตื่น โอ้ แย่ลงไปก็ติดเลยพี่น้อง ติดเลย ติดเลย ติดหางไม้ ติดหางไม้เลย พู้น อ้า มองจนขาด โอ้ ขึ้นมาแล้ว ขึ้นมาแล้ว โอ้ย ดึงติด ชุยๆ โลด อ๋อ แล้ว หลุดแล้วบ่ หลุดแล้วบ่ อย่าเด้อ โอ้ย ตัวเป้งๆ นี่ แสดงว่าแถวนี้ตัวใหญ่เนาะ ตัวใหญ่พี่น้อง นี่ โอ้ เขียวๆ เลย โอ้ เขียวๆ งามเลย เฮ็ดให้สโนว์ใหญ่กว่าเลย อ่ะ ลองดูเจ้า ดูดิ ไม่ค่อยสิโผล่นะ หูเด้อ เจ้านี่คือได้หูใหญ่ ใหญ่เลย มาเบิ่งก่อนว่าสโนว์สิหมานบ่พี่น้อง หรือว่าหมานแต่ขัว เมื่อยเด้อพี่น้อง หมานขัว บ่าวคำสูนนี่ ตุ้ยเอา ตุ้ยเอา แถวนี้เป็นดินทรายพี่น้อง เออ มันอัน ฮะ ตัวน้อย มันเป็นตัวอ่อน แถวนี้เป็นดินทราย หางไม้บ่หลาย เฮาแย่น่ะ มันก็เลยบ่ติด ติดอีกแล้ว พี่น้อง หมานในที่แถวนี้ โอ้โห กำลังขึ้นมา รู้สึกว่าเป็นตัวเขียว โอ้ โอ้ สิหลุดละ โอ้ อ้า อย่างน้อยนึง เกือบหลุดพี่น้อง แถวนี้ตัวมาก หมานแล้ว หมานแล้วบัดนี้ ในตัวที่สาม เหมาะ ทีนี้นะ เฮาแย่ไปประมาณห้าฮูได้ตัวหนึ่งพี่น้อง เปลี่ยนบัดนี้ เปลี่ยนย้ายบ่อนใหม่เนาะ ย้ายบ่อนใหม่เลย ได้เกือบฮูไปแน่ บ่อนนี้ บ่อนนี้บ่พลาดจักฮูเลยนี่ แล้วก็แย่สามฮูได้สามตัว ติดอีกแล้ว ติดอีก แล้ว ติดแล้วบ่ ติดอีกแล้ว โอ้ย ฟืดๆ เนี่ย โอ้ย ตัวอ่อน แล้ว ตัวอ่อน เป็นหยัง ไอ้ทุกฮู เป็นอีกอัน ติดอีกแล้วพี่น้องเอ้ย ติดแล้วบ่ ได้อีกแล้ว โอ้ ได้ มันอ่อน มักอยู่ เห็นมันสม นิดมองนะ มันนี้แตะ กดไป กดไปได้เลย โอ้ พี่น้อง เบิ่งนี่ เกือบขาดครึ่งพี่น้องเอ้ย ตัวใหญ่เลยเนาะ คู่นี่บ่ เดี๋ยวเขาซับตีนก็ได้เลย นะ นี่ มึงรู้ป่ะนี่ ตัวใหญ่อีหลี แล้วก็แย่เอา แย่เอาเลย เอ้ย ลืมลูกเลยแบบนี้นะ นี่ หมานอีกแล้ว หมานอีกแล้ว โดนเลย แบบนี้นะมันนะ ลูกไห้แล้วอยู่หื่น ไว้ก่อนนะลูกเด้อ แม่หากินก่อน เออ บ่บอดไห้แล้ว ขัวดู ว่าคงคืนนี้มันจะหมาน นี่ หมานนี่เลยพี่น้อง โอ้โห หลุดละ นะคะ เสียงกาดกาดได้กินนี่ หลุดละ มีบ่ มีแน่นอน ดึงขึ้นมากินนี่ เอ๊ะ หูดีดิ หูคด เบิ่ง ก็ตื่นกระดอเสียตัวนี้ ปาโต หมานอีกแล้ว ตัวใหญ่ เต็มท้อง สาวโนกับยังทันได้กินเลยพี่น้อง ตั้งแต่ว่าอันได้บ่าวบอสมานี่ก็ บ่าวบอสนี่หาก็ได้ 3 เดือน มื้อนี้ยันอดใจบ่ไหวอยู่พี่น้องเลย เพราะว่าวิดคลำแล้วพี่น้อง ถ้าวิดอยู่บ่ แม่ลูกอ่อนมักหาอยู่หากินนะ ให้ตัวลูกอ่อนเอาลูก แม่ลูกอ่อนจะไปหากินแล้ว กินหมูเก้านะ ยามนี้เบอร์ไม้ก็เริ่มหล่นแล้วพี่น้องเอ้ย ว้าว ไม้มีแต่ลำโดโด สูดอากาศบริสุทธิ์ อากาศดี อยู่ดงอยู่ป่านะ มาหาอยู่หากิน อากาศดีๆ แบบนี้ โอ้ สุดยอด ยังบ่ทันฮอดยามฮ้อนเนี่ย ยามเดือน 4 เดือน 5 นี่ยังกว่านี้ ได้อีกแล้ว ฮะ นี่ เด้งมือเข้า เนาะ บ่าวบอสสิตื่นแล้ว ขัวเองเลย ขัวเองเลย เป็นอาชีพแล้วพี่น้องเอ้ย ชำนาญแล้ว นะ เห็นปะ เห็นปะ เฮาก็โขบริเวณที่ต้นยางนี่นะ มันสิอยู่ตามเงามัน หากมันแผ่ไปแล้ว มันสิมีแล้วหูมันนะ เพราะว่ามันสิดูดน้ำจากหากไม้เป็นอาหาร กินหากไม้ กินน้ำเป็นอาหาร ติดบ่ ติดอยู่ โอ้ ลอย แบบนี้เลย ลอยขึ้นมาแบบนี้เลย บ่ติดเลย แบบขึ้นมาแบบสวยงาม นี่ โอ้ แบบนี้ค่ะ พี่น้องเอ้ย หาอยู่หากินตามธรรมชาติ บางอย่างนะบ่ต้องซื้อพี่น้อง หากินพอได้กินแต่ละมื้อเนาะ เห็นบ่ ใจฮ้อนโพด หางนะ นี่ หูนี่ตื้นๆ นึง นี่ อู้ย อู้ย ตัวใหญ่ๆ เลยพี่น้อง นี่ เต็มท้องเลย ไข่มันนี่ โปรตีนล้วนๆ แหละนี่ นะ โปรตีน โปรตีน วิตามิน โปรตีน หูเด้อนะ เนี่ยกินดิ ตัวนี้ หูเด้อบัดนี้ หูนั้นล่ะ สามหูนะ เออ บ่อนนี้หลาย สามหู สี่หูพุ่นนี่ หูอยู่ข้างหลัง พุ่นอีก เบิ่งใกล้ๆ พุ่นอีก โอ้ ทำสิแย่สาวโนผู้เดียว จำสิขั่วอีก เมื่อยพี่น้องเอ้ย บ่าวคำสูนขั่วบ่ได้ใจ สาวโน่ขั่วเองเลย แห้งโพด คือเห็นแต่หน้าบ่าวบอสเอ็ด เห็นบ่าวบอสไห้ บ่ไห้ดอก มันนอนทันตื่นซ้ำ มันเป็น ติดบ่เจ้าแย่นะ คือสมอยอยู่ รูดละ โอ้ย เฮ็ดแห้งโพด ตาย สาวโน่แย่คนเดียว แล้วก็ขั่วคนเดียว ขั่วคนเดียว อย่าว่าแย่คนเดียวอย่างเดียวก็ คือบ่นั้นก็เลยตัวนี้ เออ เฉพาะ ตัวน้อย ตัวน้อยพี่น้อง ตัวน้อยก็คันมันบ่ตายก็ปล่อยได้ ก็ปล่อยได้พี่น้อง ตีนขาดก็แล้วล่ะ ปล่อย เออ มาอีกแล้ว โอ้ อ้าว เฮ้ย สิเลย สิเลย โอ้ มาอีกแล้วนี่ สาวโน่มานี่แล้วพี่น้อง บ่าวคำสูนว่าสิถ่ายหน้าหล่อๆจังหน่อย นี่ หลายถ่ายครับ โอ้ ตัวใหญ่ก็ มันสิเต็มท้อง ท้องเด้อ โปรตีน เจ้าของ มันสิคือบ่เจ้าของ มีได้เลยลอย มีได้เลย เพิ่นจอบอยู่ เฮาโขงมานี่ก็เป็นฮอดพีละ ถือว่าได้หลายเติบนะทุกคน เดี๋ยวอันนั้นแล้วนี่ก่อน แหย่แล้วออมกกนี่นะ กกไม้นี่ กกน้อยๆนี่นะ ใหญ่นะ กกส่ำขานี่ แต่ว่าฮูมันหลายอยู่บ่อนนี้นะ สิแหย่ออมหมดนี่ก็ได้สิขอยืมคองนำมันสาวโน่ว่าได้หลายแล้วบ่ พอเมือแล้วบ่ แต่เพิ่นมีจะเมือได้เพิ่นนะ เพิ่นม้วนเลย เนี่ยม้วน ยังบ่ทั่วจ้ะพี่น้อง ยังบ่ทั่ว โอ้ จนฮอดพุ้น พุ้น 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 หลายบ่อนอยู่ อันบ่เมื่อยก่อนนี่ได้หลายเติบอยู่เนาะ แต่ละเทื่อนะสาวโน่มานะจนขั่วจนทั่ว แต่ว่าเทื่อนี้นะบ่ทั่วก็สิได้เมือ ไปฮู้ๆเลยนะ เอาแบบสดๆเลย อ้าว นะ แหย่ดิ้นๆ ได้ไว ช่วงนี้นะ เอา แต่ยามพี่น้อง บ่เอาบ่ บ่เอาแล้วค่อยลอยได้นี่ บ่าวคำสูนมักกินดิบพี่น้อง ข้อยเฮ็ดซอยจุได้ ซอยจุแม่ หวาน รสชาติมันก็สิออกแบบมันๆนะ คือเฮากินแบบมัน ลักษณะแบบกินตัวอ่อนของด้วงนี่นะพี่น้อง คล้ายๆเดียวแบบนั้นละ แบบด้วงสาคูลักษณะแบบนั้นนะ แต่ว่าอันนี้มันมันกว่าด้วงสาคู แซ่บกว่า แซ่บกว่าอีก แล้วก็หายากกว่าอีก ปีหนึ่งกินเทื่อหนึ่ง ฮอดฤดู ฮอดฤดูยามนี้แหละ ยังได้กินนะ ยามเดือน 1 เดือน 2 เดือน 3 ถ้าเป็นเดือนลาวก็ เดือนลาว เดือน 3 เดือนนี้เนาะ เดือนลาวเด้ เดือนสากล ยามตกกะ เดือน 4 เดือน 5 เดือน 6 อะ ฝนตกลงมา มันก็เริ่มออกมาแล้วบัดนี้ ออกมาแต่ฮูนี่นะ ขึ้นมาแต่ฮูนี่ ขึ้นไป มาลอกคาบอยู่พี้ละ อยู่กกพี้ละ งอยลอกคาบ โห ย้อนตะลุตะแล่น มาก้านอีกกลางคืนนะ หาบ่เบิดนะ เพราะว่าโตหนึ่งนี่มันไข่ออกมาหลาย มันฟักไข่อยู่ตามดินนี่นะ บ่ได้ นี่ฮูนี้บัดนี้ เอฟซีบอกว่าย่านมันเบิด บ่เบิด ถ้าเฮาบ่จูดป่าเนี่ย เฮาบ่จูดแหละ ได้กินตลอด ถ้าเฮาจูดดินนี่ จูดใบตองไว้ ดิน หน้าดินมันจะแห้งล่ะ อ๋อ ไข่มันก็สิตาย เพราะว่าไข่มัน แม้มันฝังอยู่นี่นะ มันสิตาย ดินมันฮ้อนเด้ ถ้าจูดน่ะบ่มีเลย ถ้าปะอยู่ตามธรรมชาตินะ กินจั่งใดก็บ่เบิด ม้วนในสาวโนแง่พอดีวะ เบิ่ง สิขอเยี่ยมก่อน สิขอเยี่ยมแล้วก็สิขอลอยจักโต ล้างก่อนก็ดีแล้วบ่ ขอเยี่ยมมันก่อนพี่น้อง เยี่ยมของสาวโนนี่มึงเนาะ เออ นี่ ได้หลายเติบเลยพี่น้องเลย นี่ ยุ่งยักยุ่งยักอยู่นี่ โอ้ มันเกือบ 30-40 โลนี่ นี่ พอดีอยู่ได้กินอยู่สัน ฮะ ตัวอ่อน ตัวอ่อน เอา บ่าวคำสูนกินตัวนี้ โอ้ บ่ได้ บ่ได้ เป็นหยัง มันเปื้อน บ่แซ่บ ตัวน้อยบ่แซ่บ มักตัวใหญ่ ตัวน้อยพอดีกะกำขี้แฮวแล้วล่ะ สาวโนว่า คิดว่ามันเปื้อน บ่าวคำสูนว่ามันน้อย หมดแล้วนะ วันนี้ก็ สิได้กลับพี่น้อง กลับก่อน มึงดู นักคึกๆ บ่ ซ่ำนี้ก็หลายเติบแล้วเนาะ โอ้ ฝุ่นหลายได้ซ่ำนี้เชียว มาพร้าวพังพี่น้องเอ้ย คันแบบว่าเฮาบ่พร้าวนี่ เฮาสิขัวจนทั่วเลย แต่นี่ว่าย้านบ่าวบอดให้ ฝากบ่าวบอดไว้นำเขา เห็นหมอนน่ะตื่น เสียดายพี่น้อง มื้อหน้ามาใหม่ บ่าวคำสูนก็ชวนอยู่ไวๆ อยู่ บ่าวคำสูนนี่สิให้นะ บ่แม่นลูกให้อะ ไป มื้อหาอยู่กิน